지금 모멘토 브러스에 가고 있어요. 모멘토 브러스는 이렇게 밖에 편하게 앉으실 수도 있고요. 편하게 뛰어놀아도 되고요. 포토존! 포즈! 저는 카푼도 따뜻하게 먹겠습니다. 선수들이 먹는 카푼드. 뭐라고요? 다시 한 번. 푼수들이 먹는 저는 푼수 아닌데요? 이거 카메라 울렁증 뻥치지 마세요. 진짜 스스로 낯이 많이 가리는 저도 남의 카메라는 낯을 가리게 되거든요. 얘기만 해요. 요즘에 못 마주치고 주인공. 다시. 군덕군덕 같은데 이거 너무 길게 찍으면 큰일 나는데. 편집하기 힘들어요. 거북목이 될 것 같아요. 네, 뜸을 엄청 터프하게 주시고. 8초 내로 아, 레시피 공개하지 마세요. 70ml를 레시피 정리해야 되니까 부어줍니다. 그냥 빨리 감기해서 제가 만들어 볼게요. 30초까지 두분에 진행합니다. 네. 그리고 보시면 30초에 130을 부어줍니다. 네모난 것도 되게 그럼 거기 연희대학교 언어들은도 한번 봤어요. 예. 그거는 봤는데. 거기는 이제 시드니인데 뉘앙스는 다를 수 있는데 맛있어요. 부어주는데 아니면 남의 커피 좀 많이 찾아봤니? 내가 안 하고 있는 그럼 풋살 대표님은 저랑 팔로우 안 하고 제가 못 봐요. 아. 선생님 프로는 여기까지 올리셔야 되는 거 아시죠? 안 돼! 브라질. 커피는 카스카도 브라질 커피고요. 저희 마케인 브라질 커피는 이제 이번에 두 번째 브라질 커피인데 저희가 횟선은 다 없이 두고 드시는 행동을 하고요. 브라질은 이제 펄펄 들어가요. 케이마이즈나 에티오피아는 다 들어가는데 네. 들어가지 않는 추가요. 뉴트로지나 Neutrogena sensitive for cringe. 의욕이 넘쳐. 아, 자꾸 빨리. 저희 나도 많이 가리는 아, 맞아. 맞아 맞아. 그다음에 뜨거울 때와 이제 완전히 식었을 때 맛이 조금씩 많이 다른데 좀 뜨거울 뜨거울 때. 때는 좀 살구의 아로마가 좋은 편이에요. 유분한 과일의 향이나 그리고 캐러멜의 뉘앙스나 그렇게 부드럽게 훨씬 산미는 완전 최고. 카드 캡터 체리를 제가 참 좋아해요. 만날 수 없어 만나고 싶은 그런 슬픈 기분인가. 우리 같이 이쪽으로 와서 해주는데 순간 느끼는가. 제가 최초로 장편으로 한번 만들어 볼게요. 아, 열심히 하고 싶네. 그래서 이 커피는 안 드시고요. 자, 지금까지 노몽몽 바리스타님이 내려주시고 알려주실 카푼도, 브라질 카푼도였습니다. 저는 열심히 유튜브 하겠습니다.
Mr. Messer, warming hot, about to blow his lid from the pressure. Papa G, deep machine,